北約昨同意烏克蘭加入北約組織，也毋過烏克蘭總統澤倫斯基針對北約無定出講啥物時間會當正式加入，表達不滿。另外，北約嘛佇領袖峰會結束了後的公報，針對中國表達強烈譴責，批評北京相挺羅西亞，閣以軍事行動威脅台灣。烏克蘭總統澤倫斯基向望加入北約，佇去峰會樓頂懸推文，無設定邀請或者是入盟時間表，史無前例，而且喊古。 Україні безпеку。伊推文幾點鐘了後，北約佇立陶宛首都維爾紐斯舉行的領袖峰會也仝款表態。 When a war is going on, that's not the time for making Ukraine a full member of the alliance. The allies that assess whether the conditions are met and then make the decision on an invitation. 土耳其已經支持瑞典入會，美國方面總統拜登講這是歷史性時刻。國務卿布林肯認為這是向普廷發出強烈信號。烏克蘭也已經整合成功所需要一切。彼一工，法國總統馬克宏閣承諾提供飛彈。俄羅斯方面認為北約只是咧炒話題。 Различного вооружения. Уничтожены 21 самолет, 5 вертолетов, 1244 танка и других боевых бронированных машин. 北約佇領袖峰會了後公布，對中國發出歷史上上強烈譴責，批評北京挺好軍事威脅台灣。 China is not our adversary, and we should continue to engage. But Beijing's increasing assertiveness affects our security. Refusing to condemn Russia's war against Ukraine, threatening Taiwan. 斯托滕伯格表示，中國發展核武速度佮規模，攏是以前捌看著，而且無透明。北約盟國同意提醒防範中國的威脅。公視新聞黃文玲報導。